চিনি লাগাইছি, এটাই কম পাওয়া নাই। মনে হয় আমি 3:30তে বাইর হয়েছি না, ওই 3টা আমার যাওয়া পরে হয়েছে মনে। ঘরে এই একটাই আছিল, এই একটাই তো একাই করতে পারে নাই কিছু, এইদিকে জিনিস সরাইতে সরাইতে পিছনে দিয়া জড়িয়া গেছে আর বেশি। আমিতো কিবা পূজা মধ্যে গেছিলো, এই বাচ্চাগুলাকে কৈছে কি চলো যাই, সবসময় যাওয়া না পূজাতো, ছট পূজা, ছট পূজাতে মানে আগে দিত আমি নিজে, তার মানে এখন তো সারিয়া দিছে 3 বছর হইল, এই বছর নিয়ে 3 বছর হইতো সারাটা। তারপরে হ্যাঁ পূজা না হইলেও আমার যাইতে লাগে না, স্নান করতে নিয়ম ফালতে লাগে, ওর জন্য কি উপবাস থাকছিল কালকে, এখন পর্যন্ত আমরা খাওয়া হয়নি, খাই নাই, কালকে খাই নাই সারাদিন, আজও খাই নাই। এটা তো 4টা রুম পুরা রুম, আরো বারান্দা, আরো কাপড়টা একটাও নাই, শেষ একদম ধ্বংস। এই চৌকি 6টা, ফালেঙে 6টা, আরো সব কাপড় কি বাচ্চা কাচ্চা নিয়া কাগজপত্র সবগুলা নাই, চাউল আছিল, অনেক জিনিস আছিল, ফেন খার এই যে কি পাখিবি আছে, এই বাচ্চাগুলা সার্টিফিকেটগুলা সব শেষ, স্কুলের সার্টিফিকেটগুলা, কিতাব বই সব শেষ, একটাও থাকে নাই। ওরা একটা সেকেন্ড ইয়ার বিয়ে ফিও নাকি বিয়ে, নানিটা বড়টা বিয়ে ফার্স্ট ইয়ার পড়তেছে, ফার্স্ট ইয়ার, আর ছোটোটা সেকেন্ড ইয়ার না, সেকেন্ড ইয়ার, আর একটা গোপে, একটা ওই গার্লস নারাবাড়ি, আর একটা তো ঘরে এই দুই মাতিছে, মাতিছে মানে ওর আসাটা দেরি হয়েছে বলে, রাস্তা বলে আন্দাইছে, তারপরে দেরি হয়েছে ওইখানে বলে, ওইখানের মানসিটা কইছে অনেক দেরি করিয়া ওইখানে হং হং করিয়া থাকছে বলে, আসতে আসা হয় নাই, মানে লোক কিষান দিলে বলে কিষানে জলদি হয়তো। আমি আইছি তখন দৌড়িয়া দৌড়িয়া 4টার সময়, 5টাই বাজছিল আমার আসা, তখন এসে আগুনেও শেষ হয়ে গেছে, তারপরে আইছে। এইটা মানসি সাবে আশেপাশে মানসিগুলা মজাইয়া মজাইয়া শেষ হয়ে গেছে পানি দিয়া দিয়া। আমার নাম ঠিলেপ মশাহারি, জায়গাটো ঠেঙাভাড়াই লেগে, মানে ত্রিপুরত ঠেঙাভাড়া কয়, এমনি ভোট দিলে ঠেঙাভাড়া বাংলা স্কুল। আমার তো হিসাবে কত 5 লাখ 10 লাখে গেছে, 10 লাখেই গেছে মনে, অনেক জিনিস আছিল। 15 লাখ উপরে গেছে, 15 লাখ উপরে, মানে কিছু নাই, চৌকি এখানে ঘুমাওয়ার জন্য পর্যন্ত নাই, স্নান করে বলে বর্ণ নাই কার কাপড়টা এরকম হয়েছে, সকালে সব জ্বলে গেছে, টাকা পয়সাও শেষ। হ্যাঁ আমি তো বলতে পারি না, আর কারো বদনাম করবো না, কারো কইতে পারি না কি জন্য চলছে, আমি ওইটাও বলতে পারি না, কারেন্টও হয়েছে না হয়েছে আমি ওইটাই কি খবো, আমার মাথাতে খামে নাতে। সরকারি আমি অল্প রেহাই খুঁজবো, মানে অল্প বাচ্চা কাচ্চারও লাগে, আমারও লাগে, খাওয়া দাওয়া তো নাই, চাউলগুলা আমারও নাই, সব নাই, একদম লাংডাং খালি ওইটাই আছে, গিয়া মানে ঘুমাওয়ার পরে কি হয়েছে, ছাগলটা এইফালে আসলো, কান্তি ছিল আগুন দেখিয়া, আমি ছাগলটাকে কইছে এ মানসি নাই, আমি তো আছে ঘুমিয়ে থাক। তারপরে অনেক দেরি পরে আমি উঠছে, উঠিয়া দেখি কি হুং হুঁয়া পুরা জ্বলিয়ে আছে ঘরটা। তারপরে বাইর হয়ে মানসিগুলাকে ডাকাইছে, হাল্লা চিল্লা করছে, গ্যাস সিলিন্ডার বাইর করছে, তারপরে মানসিগুলা জমা হইয়া মানে আগুনটা মুঝাওয়া আরম্ভ করছে, পানি দেওয়া আরম্ভ করছে। তারপরে অনেক দের পরে ফায়ার ব্রিগেডটা আইছে, কিচ্ছু বাঁচা নাই, কাউ একটা কাপড় পর্যন্ত বাঁচা নাই, যে কাপড় পেন্দা আছে ওইটাই আছে, আর নাই কিছু শেষ। ওই রুমে টাকা হয়েছে মাঝখানেটা, আমি তো জানি না, আমি তো ঘুমাই আসলে কেমনে জ্বলছে আমি না জানি, কিন্তু কারেন্ট দিয়া জ্বলছে না কিবা জ্বলাইছে না কি হয়েছে, কিন্তু আমি কিচ্ছু জানি না। মান গেলে কি কেমনে জ্বলছে কারের উপর সন্দেহ করবো, কারো লগে হাই নাই, কেঁচা নাই, কিছু নাই, সন্দেহ কারে করবো আমি, সন্দেহ তো করাই নাই। লমসম আমার তো 15 লাখ উপরে গেছে, 15 লাখ থেকে উপরে আমার গেছে। ওরও তো যত আসলো কাগজপত্র টোটাল গেছে, কাপড় টাপড় যত গেছে সব গেছে, অল্প বাচ্চাগুলা পয়সা টয়সা আসিল ওইটাও গেছে। হ্যাঁ দিছিল, ওইটাও জ্বলিয়া গেছে, চেক যে পাইছিল না কলেজ থেকে। ওইটাও বাচ্চাগুলোকে জ্বলিয়ে গেছে, কিচ্ছু নাই, কারো মানে একটা কাগজপত্র থাকে না। আমার বিহারি পাসমান। কি কি নষ্ট হল, কি কি জ্বলিছে, কি জ্বলিছে, কি কি জ্বলছে? सब জ্বলিছে। हमारे कॉलेज की एडमिट रेजिस्ट्रेशन फार्स्ट ईयर की सेकेंड ईयर की रेजिस्ट्रेशन एडमिट मार्कशीट ओमफ्राय Aadhaar card PAN card date of birth income और बुक्स सारे बुक्स पासबुक किताब हाँ আলি শেখ বুলি পাইছিলে এইটো চলিছে। हाँ निजुर मीना शेख চলিছে और एडमिशन मानी रिसिप्ट शेष फार्स्ट ईयर सेकेंड ईयर सब चलिছে। सल'खा बसुमतारी बिए फार्स्ट सेमाव फरायदोंमोन। जोंनि नाराबारि गार्ल्स कलेज। बोरै जाया जोंथ' मिथिला, जोङो दैयावसो थांदोंमोन फुजा हैनो होननानै, ओमफ्राय उनावहाय खोनाबाय गासिबो न' थ' खामजोब्बाय लेखा थेखा जों गासिबो खामजोबदों, लेखा मोनसेबो थायाखै। जोंनि पिअनि मेट्रिकनि एडमिट ओमफ्राय कास्ट इनकाम बिदिनो पासबुक आधार कार्ड थाधार कार्ड पेन कार्ड ओमफ्राय रेजिस्ट्रेसन गासिबो खामजोबदों, मोनसेबो थाथायखायाखै। ओमफ्राय लेखा दङमोन जोंनि गासिबो खामजोबदों, स्कुल ड्रेस गासिबो खामजोबदों। मैया चेक मोनदोंमोन, बेबो खामजोब्बाय। निजुर मैनानि मोनदोंमोन, बेबो खामजोब्बाय गासिबो। नों बुंनो हायोना हिन्दीनि बुंबाय एसामिस बर'थ' जाखांबाय दे हिन्दीनि। মই ভাড়াতীয়া ইহঁতৰ, মানে মই কালি ৰাতি নাছিলোঁ, মই ছট পূজা চাবলৈ গৈছিলোঁ। তাৰপিছত মানে ভাইটি এজনে ফোন কৰি কৈছে তহঁতৰ ঘৰত আৰু জুই লাগিছে, সোনকালে আহ। তাৰপিছত মই আহোঁতে 4টা পাৰ হৈ গ'ল। তেতিয়া মই আহি দেখোঁ বহুত চব চেচ, যাৰ মোৰ বস্তু আছিল ঘৰৰ বস্তু আৰু মোৰ খাট আছিল, কম্পিউটাৰ লেপটপ জুইত মানে গুচি গ'ল। আৰু কেছ টকাও আছিলে মোৰ, মানে মাটি কিনা টকাটো এইটোও মানে পুৰি গ'ল। 1 লাখৰ ওপৰত আছিল টকা। মই মাটি কিনিম বুলি ভাবিছিলোঁ, টকাখিনি মই জমাই আছিলোঁ, মানে চব চেচ মোৰ, আৰু একোৱেই নাই মানে। আৰু ঘৰৰ বস্তুটো 1 লাখৰ নিচিনা আছিলে, আৰু খাট আছিল, পালং আছিলে, বেছিয়ে আছিল, আৰু চব মানে গোটেই একো বস্তু মানে নাই আৰু মোৰ ঘৰত চেচ। মোৰ কাপোৰ মানে যিখিনি মই পিন্ধি আছোঁ এইখিনিয়ে আছে বাছ, আৰু একো নাই, কাপোৰ চাপোৰ একো নাই বাছ। এইটোতো মই ক'বই নোৱাৰোঁ কেনেকুৱা হ'ল। মানে মই আৰু মই দুদিনৰ পৰা মই দিদিৰ ঘৰত আছোঁ। মই তাতে মানে ছট পূজা হয় না, তা এইখিনি মানে বন্ধুবিলাক গোটেইখিনি আহিব, তাতেই মই আছিলোঁ। ৰুমত কোনো নাছিলে, খালি এজন খুৰাই আছিলে, ঘৰ মালিক এজনেই আছিল, আৰু কোনো নাছিলে। তাৰপিছত মানে চব চেচ। আৰু মোৰ এই যে হাতো কাটি গ'ল, জিনিস ওলোৱাৰ সময়ত মানে দুটা চিলাই পৰিছে, চুই দিছে, ইনজেকশ্যন দিছে। ৰাতিপুৱাই মই হস্পিটেলত গৈছিলোঁ, সেইটোৱে অলপ ভাল। आङो खावलायनाय जाहैबाय टेङापारा एरियानि जानानै सासे जा लोगोआनो न' खामजाजोबदों, बिनि थाखाय आं सरखारफोरनाव एसे जेनो दानि सरखारनि गोदानाव एसे रेहाय होथोंसै। गाननो जोमनोनो जेबो गैला बेसेराफोर, डकुमेन्टस खामजाजोब्बाय। दा मैया चेक मोनदोंमोन, बेबो खामजाजोब्बाय। दानि जुदि सरखार गोदानफ्रा एसे सहाय होयोबा मोजां जागोन आरोखि जोंनि थाखाय। आंनि लोगोनि थाखाय आं गाब होनाय जाबाय आरोखि, एसे अनसुंथाइ होथोंसै साफ्रोमबो। रबिराम सारमोनहा, जोंहा धनि सारमोनहा, जोंहा जों देरहासार सारमोनहा गामि हिसाबै, खाथि हिसाबै, टाउन एरिया हिसाबै। औ जेनेबा न' खामनायजों लोगोसे मा मा खामजोबखो? खामनायाथ' बिसिनाव माइरं थाइरं जि जोम जाखिनि दङमोन खामजोब्बाय जाहैबाय। दाथ' बिसिनि लेखा डकुमेन्टफोरखौ मा राहा खालामगोन? आरो जोंहा बिसोरो गाननाय जोमनाय दा छट फुजायाव थांनाय हिसाबै गाननायल'सै, बिसिनाव जेबो गैला, ना दख'ना दं ना सारि गांसे दं बिसिनाव, भारा थाग्राफ्राबो गैला आरोखि, बेबायदि जादों आरोखि। दा गिबियावनो आं बयनिसिमबो खुलुमबाय नोंथांमोननि चेनेलनिसिम। दा जोंहा आं टेङापारा वार्ड नाम्बार 5आव जोंहा मोनसे घटना मैया जानानै थांबाय छट फुजायाव। जोंहा बे छट फुजा होनायाव आंनिनो आब' बियो फुजायाव थांदोंमोन। मोनाबिलियाव थांनानै फैनानै अखानायै बियो 3थायाव थांबावदोंमोन। दा बाहाय मारै जे बिसिनि न'आ खामजोबखो बेखौ रावबो हमनो हायाखै। बाहाय भाराथियाबो थायोमोन, स्टुडेन्टफोरबो थायोमोन, फेमिलि मोनसे स्टुडेन्ट रुम मोनसे बिसोरो थायोमोन आरो। दा स्टुडेन्टफोरनि गासै डकुमेन्टफ्राबो माने खामजोब्बाय, माने गोबां दुखुनांथाव जादों आरो। दा बेखौ जोङो खावलायनो सानो दानि जोंनि गोदान सरकारखौ, जाहाथे हाग्रामा सार, धनेश सार, रबिराम सार, जोंनि गासै जोंनि दैदेनगिरिफोरा जाहाथे बेहाय नायफैनानै एसे अनसुंथाइ होयो, बेखौनो आं खावलायदों। आरो जोंहा बे आब'मोनहा जानो सिन्थाय जेबो गैला, माने गासिबो डिस्ट्रय, गानग्रा जोमग्रा माइरं गासिबो खामजोबदों। दा बेनि थाखायनो आङो खावलायदों जाहाथे अनसुंथाइ होयो, जोंनि जाथि हिसाबै जाहाथे अनसुंथाइ होयो आब'निसिम, बेखौनो आं खावलायदों। जोंनि थेङापारा इउनिटनि जानानै, सरि थेङापारानि जानानै आङो थाबैनो जाहाथे सारमोना बे अनसुंथाइखौ होफैयो आरो अन्नानै थानो थाखाय जाहाथे बे न'खौबो एसे बानायनो थाखाय सारमोनहा अनसुंथाइखौ होयोबा मोजां जागोन। दा गाननो जोमनोबो बिसोरनो जेबो गैला, संनानै खावनानै जानो थाखायबो दो गैया, गेस गैया, गासिबो बिस्रा माने खामजोब्बाय। बिसोरो माने फिसा मोनसे दखान होनानै जायोमोन, साना दखान होनानै जायोमोन, लामा लामा बेबायदिनो थेलाजों नारनानै साना दखानफोर होनानै जायोमोन आरो बिसोरो बे बिजनेसखौ मावनानै जायोमोन।